ลูกคนรวยกว่าบ่ ดีกว่าอย่าเข้าแข น เหม็นจริงนะ น้องกูไม่ใช่บ้ายอ หรือปรือ เหม็นจริง เออ เหม็นบัดซบ ยืมแปรงกูไว้ตองวันก่อนก็อีแปรงควัน ไม่ทันได้ถู มึงคิดแหละแปรงพอแยงเข้าปากโคเลยแปรงกู ถอยหำมาด เหม็นเยี่ยวเลยแปรงกู เหม็นจริง มึงอย่าประมาทนะเว้ย เพราะปากเหม็นนี่แหละที่กูต่อยมวยที่หาดใหญ่กูได้แชมป์มาเว้ย เย็ดแม่มลงมุมแล้ว อ้าว ตอนนี้ตายโหงไอ้เปรต แต่ตำกล้องเดือเดือบาบา กี่เรื่องกับใจฟ้า นี่ก็ละละละเราพี่น้องกันแล้ว ไงไง ตดจริงไอ้ดอก วันนี้กูอ่อน เหม็นกันตดปลากันเลยพวก เอาจ้ะ โบสู้อยู่วัด แจ้นไม่หยิกไม่หลายแล้ว แต่อย่าอยู่เปล่าๆ เลี้ยงเด็กสักคน เด็กเลย เหม็นปาก เข้ามาแก เหม็นจริงปากไอ้ตองกูยอมรับ อันนู้นเหม็นบัดซบเลย ปากไอ้ตอง เออ ไปบ้านกูอมน้ำพ่นนกเขาอยู่ 3 วันนกเขากูนอนขึ้นเลย เลยเหม็นตายเลย มันเหม็นจริง เหม็นบัดซบ พอหลับแล้วน้ำลายยืด พอตกใจ กินน้ำลายบูดไอ้เปรต หลับมันจริง กูไม่นอนแก่ต่อไปนี้หลับ พอลืมตัวตัง ไงมันตีนขึ้นยอดอกกูเนี่ย ทราบมันเสียกลำไป ฮัลโหล อย่าไปลูกเออ ลูกค่อยไม่รู้ลูกใคร หน่วยไม่ไป อย่าพาลูกกลับบ้านเดียว แต่ลูกอีเหล่หนังเฉย เอ้า ตี 11 แล้ว ใครไม่เจ้า งานบุกเลย เอาพี่ตายแล้ว ซุย พวกนี้มันติมรุ่น ติมรุ่นหนังก็แคบ แต่มาว่าพี่ตายแล้ว เครื่องปรับไม่ทัน ปวนหลายคูณ เอาแต่ลูกพ่อหลับ เห็นไหม ถ้ากูไม่เล่าว่า ไอ้อันวนปากเหม็นเนาะ ยายหลับอยู่วัดเลย เหม็นบัดซบจริง อยู่นี่ครับ เออ อยู่งั้นแหละ อย่าเข้าแกงกันไว้ก่อน รักษาระยะห่างไว้สักเมตรลูกนะ อาจารย์กลัวโควิด กลัวปากมึงนี่หรอก โควิดก็ใหญ่กลัว ตัวเป็นแล้ว หายใจไม่ได้กำตายโหงไปเลย แต่กับมึงก็มึงเจ็บไม่ไม่ใจดี 10 วันเหม็นได้กลิ่นอยู่หั้นนี่ เออ เอาแต่ลูกอยู่นี่เลี้ยงเด็กสักคน เด็กเลยอาจารย์ ลูกของกว่าใจตีปากคน แล้วตึงกว่าใจชีพจรนี่ไปหน่อย ตีปากคนไอ้เปรตไม่ใช่ชีพจร อย่าแคบเลย แคบอันละเมื่อไอ้เหลืองแคบแคบนี่นะอาจารย์ หนังไอ้จ้อย ไอ้จะลาดที่ไต จะลาดไอ้ตอง ไอ้เหลืองแคบแคบนี่ควรอะไรวะ ไอ้ตอง เออ อันวันก่อนแลแม่ป้อนให้ปลาช่อนมาตวง ใส่ลูกไอ้ตอง ไอ้โต้ก็เถียง ไอ้ตองอีแกงเป็ด ไอ้โต้อีแกงส้ม เถียงไปเถียงมา หมาพาไปแตกเลือดปนว่าง มาหันถึงเอาไปกับมาร้อยนะ ซอยเครื่องยังอยู่ที่กูเลย เอาไปกับมาแจนติมเครื่องปิ้นนี่ เออ เอา ตึงติมเครื่อง รวยได้แล้วกูกัน เกลื่อนตุ้น ลูกว่าใจชีพจร ใจแล้วลูก ว่าตีปากก่อน ไอ้โดนตีปากจะกูต้อน ไอ้เปรต นายนั่งกะกวน มึงอย่าแต่มั่วแรงได้ตรง เนี่ยลูก ลูกว่าใจ โอ้ มึงแลกแค่ลูกคนน้อม ลูกคนรวยกว่าบ่ ดีกว่าอย่าเข้าแขน เหม็นจริงนะ น้องกูไม่ใช่บ้ายอ หรือปรือ เหม็นจริง เออ เหม็นบัดซบ ยืมแปรงกูไว้ตองวันก่อนก็อีแปรงควัน ไม่ทันได้ถู มึงคิดแหละแปรงพอแยงเข้าปากโคเลยแปรงกู ถอยหำมาด เหม็นเยี่ยวเลยแปรงกู เหม็นจริง มึงอย่าประมาทนะเว้ย เพราะปากเหม็นนี่แหละที่กูต่อยมวยที่หาดใหญ่กูได้แชมป์มาเว้ย ใครเข้าวงในกูต่อสู้ไม่หันเลย พอมันกอดคอเสร็จกวนหน้าใส่กูทำ เย็ดแม่ เป็นลม นับ 10 ก็ไม่ยกขึ้นแล้ว ทำได้แล้ว เห็นไปต่อยที่ภูเก็ตแพ้ ไม่แพ้เพื่อเพื่อนป้ามุ้ยมาขับ แล้วมึงปากหมิ่นแล้ว มึงกลัวไร ไอ้เปรตหนู ช้างทองสองหู บึบบึบเลย เย็ดแม่ แมลงว่ากู มาเหนือชั้น กูกอดคอ กูทำ มันบัดเลย เย็ดแม่ จ้องกลางหู กู เย็ดแม่ น้ำนองตังหน้าแล้ว หันเออ หมิ่นกรรมการ โดดลงอยู่ข้างหลัง ค่อยก็มาราวยาง แยก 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 เบอร์ใดนะต้อง ออกไอ้แก้วไอ้โต้น ว่าแล้ว ออกอีตาย ออกไอ้เปรตนี่ ออกจริง ลูกอีทูนี่ตายออก เฮ้ย ลูกใครก็ ลูกอีทู โอ้ย ต้องนี่ลูกอีทู เออ มึงเพิ่งรู้ กูไม่รู้ ไอ้ต้องลูกอีทู ไอ้ต้องลูกอีทู โอ้ ใครได้ลูกอีทู อีก้าวตากูนี่ ลูกอีทู นั่งไอ้เหน่งตะลุยกู ไม่ต้องหัวเราะไอ้ตัง อีหมา พอกูเตียวตังแล้วมันคิดอีแม่เคยอะ ควันตายโหงไอ้เปรต สุไลมาน โบซูเลี้ยง มาแกมา กูเลี้ยงเองวันนี้นะ เตะกูโบซูไม่เกี่ยวนะ มาเร็วลุงตอกลุกมา นอนลุกนะ ไก่เจ เออ ไก่เจ เอาไว้น้ำโตเตละไปขอเมีย ขันมัวกันรูลอยน้ำเสีย ขอเมียกับไรละไก่เจ ติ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  ติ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  ไอ้โตขี้มั้งไอ้เปรต ติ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  ขี้แล้วเห็นไหม โย่ แม่เกณฑ์กูบัด มันจริงอะนะ อาจารย์นี่ไอ้แกคนกับพอดี ผมมือโรยหน่อไม้จะได้ล้างที่ ไอ้แกคนวันนี้กูวันหลังแล้ว แล้วตู้ลูกคนยังตั้งเลยที่ห้าม มาอยู่กับพ่อลุงแก้วมาหน่อยมา เออ เลยห้ามแล้วก็ เออ มาอยู่พ่อลุงแก้วลูกนะ เออ ไอ้ตู้นี่ มึงเอาก่อนนะ พอดีพอยกตึงเอวดันดังครุฑกู นะคนเลยต่อเช้า มึงเอาก่อนนะ ไม่วาสนา แต่ผู้นี้ได้อุ้มหลานชาวเมืองต้องกูสิ คนเราไม่มีวาสนา คนเราไม่มีวาสนา ได้อุ้มหลานราชา มันน่าน้อยใจ นายโทวาสนาดี เฮ้ย นายโทวาสนาดี ได้อุ้มนารีแล้วมันแสนชื่นใจ ได้อุ้มหลานพระราชา ติดมือมาแล้วไม่รู้อะไร จึงเอาน้ำมาดุมแลที เฮ้ย จึงเอาน้ำมาดุมแลที รู้ว่าขี้วางลงทันใด นายโทแล้วจะทำไงดี นายโทแล้วจะทำไงดี จะกระวอนพ่อหลวงแล่นลงทางใด แต่จาดเปรต อีตังวอนนะกู เออ ได้พี่เลี้ยงทั้งสามนาย เออ นี่เราไม่ใจนะ